రాష్ట్రపతి ద్రౌపది ముర్ము శ్రీశైలం పర్యటన సందర్భంగా ఓ ఎస్ఐ చేతిలో గన్ మిస్ఫైర్ అయిన ఘటన ఆలస్యంగా వెలుగు చూసింది. రాష్ట్రపతి భద్రతా విధుల్లో ఉన్న నంద్యాల జిల్లా బ్రాహ్మణకోడూరు ఎస్ఐ ఓబ్రేష్ తాను వచ్చేప్పుడు గన్ మర్చిపోయి వచ్చారు. ఆయుధం కోసం శ్రీశైలం 1 టౌన్ స్టేషన్ ఆయుధశాలకు వెళ్లారు. అక్కడ గన్ పరిశీలిస్తుండగా ప్రమాదవశాత్తు మిస్ఫైర్ అయింది. దీనిపై అదనపు ఎస్పీతో కమిటీ వేసి విచారణ చేస్తున్నారు. అయితే విధి నిర్వహణలో ఇలాంటివి సహజమేనంటూ పోలీసులు ఉన్నతాధికారులు సమర్థించుకుంటున్నారు. కనపడలేదా ఒకసారి లోపల రౌండ్ ఉంటుంది, బయటికి రాదు, అట్లా జరిగి ఉంటుంది. ఒకసారి చిన్న సంఘటన అప్పుడప్పుడు జరుగుతూనే ఉంటాయి.